এই ঘরটাই হলে তই হাঁকাবি হৌ। হাঁকাবি আকৌ। ও ঘরটা রকম যদি হে ঘরটা মো মাইকিটা যদি হারলা করবে হলে তুই পহিলা হাঁকা ন। মোকে হলে হাঁকাতে অলপ ভয়ে লাগছে দেই, তুই হাঁকা। তুই কি মুরগিকের ভকিটা খাই নাকি? এই মই নাই খাই। তবে হলে সে পুলুক পুলুক করছি যে ভয়ে। ওটা বাত নাই লাগে নো রে, এক পেট ভাত খাইতে দুসরা के গালি শুনতে কিরকম লাগেলা। ওটা কারণে তোরে মই খালি পেটে আসিলা যে দুসরাকের গালি খেতে লাগবে বলকে, মই আগেই গম পাইলা, ওখানে মই ভাত নাই খাইকে আসিলা। তোর নানিকে রামঠা। এই ঘরকের গৃহস্থ, ঘরে কে আহি? ঘরে কেউ আহি ন? আরেকবার হাঁকা তো। তো একবার হাঁকা তো, আদমি আহে না নাকি? দরজাটা তো খোলাই দেখাচ্ছে, তো একবার হাঁকা তো। হ্যালো, ঘর মে কেউ আহি না? কে লাগে তখন से হারলা করতে है, जानबो लगे आदमी रहा नहीं दिছে হলে চলি যাব লাগে। चला आराम से घुमाई रही है, घने हाकाते है, কেমন হারাম জাদা গিলা লাগেন জানো, একদম পারেশান করে দেই। হাঁকাতে है তখন से এ মানুষের পাকা ঘুম ভাঙাই দিলে। ও দাদা, থোড়া বাহির দিকে নিকলে পারবে নাকি? আমরা ঘর পিয়ল করতে আসি। হ্যাঁ বলতো কি হলে? মানে যে দাদা, আমরা গভর্নমেন্ট দিকে চাহি হো 2027 সনকের ন ঘর পিয়লটা করে কাহি, তো থোড়া বাত করে রহে, থোড়া টাইম দেখ পারবে নাকি? তোরা তো দুইজন আহিয়ে তোরা দুইজনে বাত করতে পারি, আরো মোকে কেনে হাঁকাইহি? নাই না দাদা, মানে তোর সঙ্গে বাত আহে। বলতো বল ফটাফট কি বাতা है। আমরা যে সরকার দিকে লে আহি, মানে ঘর পিয়ল করতে লে মাথা গন্তি। ও তোরা সরকারি আদমি লাগি, বস বস, খালি একটাই সিট है হামদের। তোরা দুইজন ডিসকাস কর আর কে সিটে বসবি কে পাকা মে বসবি, বট আর কাহা বসছি। হ্যাঁ এখন বলতো কি কামে আসি রহি? কি কাম মে মানে তুই বস তো, তোর সঙ্গে কাম है। আমরা যে সরকার দিকে আহি ঘর পিয়ল করতে 2027 সনকে। হ্যাঁ। তবে হলে সে তোদের ঘরে মেন গার্জেন কে লাগে? মাইকি আদমি নাই কেন কি? মাইকি আদমি সঙ্গে কি কাম है তোদের? ও কি বলে দাদা, নাই রাখা তো নাই রাখা, মানে ঘর পিয়ল মে কেটামান প্রশ্ন জিগাবো। মোকে জিগাতে নাই পারবি নাকি? মাইকি আদমিটাকে জিগাবি? নাই না দাদা, মানে রুলস লাগে না, তো রুলস গিলাকে ফলো করতে লাগে, তো সেহে লাগিন মানে মাইকি আদমি গিলাকে সওয়াল গিলা জিগাইলে গভর্নমেন্ট গিলে আদেশ দেহে, তো সেহে লাগিন মানে মাইকি আদমিটাকে হাঁকাতো, তো আহে যদি হাঁকাই দে আরো। মোটা আদমি কি সওয়াল জিগালে কি জবাব দেখ নাই পারবে নাকি? মাইকি আদমিকের দরকার। अबे साले। দেখছি আজকাল মাইকি গিলা কিরকম ভাবছেন, মোকে ডাউটে লাগে লাগে যেতে গিলা আসতে থাকে। র হাঁকাই দেথি নে রে, শুনছি না কাহা গেলি? এদিকে আদমি কেটা মানে তোকে হাঁকাছে, র আসবে। আরে ঠেং উঠাই কে বটি দে, ঠেং নিচে নামা। কি হলে? কি হলে মানে তোকে আদমি গিলা খুঁজছেন, কি করতে লাই? হ্যাঁ কি হলে বলো তো? দে তো বহিটা দে। কি বলে বাইদো? হ্যাঁ। আমরা মানে গভর্নমেন্ট দিকে আহি ঘর পিয়ল করে গেলে 2027 সনকে, তো বলে তোকে কেটা মানে আমনি সওয়াল পুছবই, ও সওয়াল গিলাকে অকল জবাব দেখ লাগবে, সহি জবাব সহি উত্তর। হ্যাঁ বলতো। তবে হলে সে তোদের ছুয়া পুতা কেটা? ছুয়া পুতাকের বাত কেনে জিগাবে? ছুয়া পুতা যেটাই থাকুক দে। তুই চুপ থাক তো। কি চুপ থাক? হ্যাঁ কি চুপ থাক? তুই চুপ থাক তো, নাই বলবে বিচমে। গভর্নমেন্ট দিকে বলে বুঝি না কেন? যখন হলো খালি যার সঙ্গে হলো থাকতে করতে থাকি লাগে। কি তুই মোকে ওরকম বললি? ওরকম বললি সরকারি আদমি লাগে বলে বুঝি না কেন কি? হ্যাঁ সরি হো দাদা, সব বেয়া নাই পাবা, মানে মই ভুলাই ভুলাই যাই আকো, তোরা সরকারি আদমি লাগি বলকে মই মানে একবার বললে কি জানতো মই ভুলাই যাই, মানে মানে এটা কি বলে যে নাই এই মানে মোর এই অলপ মানে মাথারে কাম নাই করে আকো, তো বেয়া সেয়া নাই পাবি হো। নাই নাই, আমরা কেনে বেয়া পাবো? আমরা বেয়া পাইক নাই, আমরা মাথা হিসাব করে গাই আমরা গভর্নমেন্ট দিকে গেলে। তবে হলে আমরা কেটামান সওয়াল জিগাবো তোর মাইকি রেখে, ও সওয়াল গুলো জবাব দিলে সে আমরা চলে যাবো। হবে দে হবে জিগা। এগো তোরা বেয়া সেয়া নাই পাবা হো, আমাদের ইকের মানে থোড়া মগজটা কাম নাই করে, সখনে মানে জিটিআই বলি পাই যায় না, তোরা বেয়া সেয়া নাই পাবা। কি জিগা জিগা ফটাফট। তহনিকের ছুয়া পুতা কেটা है? শুনছি না ঢের है বল। আরেকটা বাত লাগে হো বাইদো, মানে যে সহি সহি জবাব দিবে, গলত জবাব নাই দিবে, নহলে তহনিকে জেলও হই পারে। হ্যাঁ হ্যাঁ। তহনিকে কেটা ছুয়া পুতা है? তিনজন हैं। बेटा छुआ केटा है, बेटी छुआ केटा? बेटा छुआ একটা है, बेटी छुआ দুইটা। शादी पता कितना दिन होली? এটা 6 বছর হয়ে গেলে। তহনিকে লেটরিং আহে নাই ন বাগান দিকে হাগে যাই? সহি সহি বলে বললেন বাগান দিকেই যাই। আরো এরকম ঘর মে তহনিকের সাইকেল স্কুটার গাড়ি কোনো আহে নাকি? নাই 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 সে। নাই কে নে। ভাত কি মেসি যাইল তহনি, গ্যাস মেসি যাইল না খড়ি মে? গ্যাস তো নাই খে, খড়ি মে ভাজি যাই। খড়ি মে নে। হ্যাঁ। তবে হলে তোদের মোবাইল ফোন আহে না? Mobile smartphone. Mobile কেনে লাগি তহনিকে? মোবাইল ফোন কি করনে কি কের দরকার মোবাইল ফোন কে? হ্যাঁ নম্বর লাগি নাকি? ও মানে দাদা অলপ শান্তি হয়ে যেত, শান্তি হয়ে যা, মানে বাতটা অলপ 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 মানে তুই বুঝে কোশিশ কর, তো বুঝে কোশিশ কর। নাই নাই নাই, মই এগুলা বুঝা বুঝি করে নাই খে, সিধা যা সিধা যা। এ রোকো। যাবে না তুই কি কেন রকম বলিস না? হ্যাঁ ঘর পেল করে কাছে বলে বুঝে না কেন কি? নম্বর তো লাগিয়ে না, নম্বর লাগি, নম্বর লিয়া লিয়ে হইকে ফুসুর ফাসার আইতে কথা পাতবে হয় না বলতো। গাইস সব ভিডিওটা সিরিয়াসলি নাইলে বাহু এন্টারটেইনমেন্ট লাগিন বানালো, আর কেদিন আহে घर पेल करे क्लास में। अच्छा लगले तो like comment share करबा और नेक्स्ट पार्ट लगे যদি कमेंट करके बताबा। और YouTube में যদি নতুন চাইগলা হলে YouTube channel কে हमिन के सब्सक्राइब कर लेबा को, 400 सब्सक्राइब होई है এখন लगे पूरा 1000 कर देबा फटाफट, ठीक है? नेक्स्ट पार्ट लगे যদি कमेंट करके बताबा। ने सुनो थी मलाई मार के चपानी गुटी बना तो। अबे साले।